హాయ్ ఫ్రెండ్స్, ఆంధ్రప్రదేశ్లో భారీ వర్షాలు రాగల 24 గంటల్లో దక్షిణ ఒడిశా, ఉత్తర ఆంధ్రప్రదేశ్ తీరాలకు చేరుకోబోతోంది. ఆంధ్రప్రదేశ్ రాష్ట్ర వ్యాప్తంగా భారీగా వర్షాలు పడబోతున్నాయి. వాయుగుండం ఏర్పడబోతోంది. రాగల 48 గంటల్లో ఉత్తరాంధ్ర జిల్లాలతో పాటు తూర్పుగోదావరి జిల్లాల్లో కూడా భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ హెచ్చరికలు జారీ చేసింది. మీరు ఇప్పుడే ఫస్ట్ టైం మన ఛానల్కి వస్తూ ఉంటే ఖచ్చితంగా ఈ వీడియోని లైక్ చేసి వెంటనే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. తూర్పు మధ్య బంగాళాఖాతం దాని పరిసర ప్రాంతాల్లో ఏర్పడిన అల్పపీడనం విస్తరించింది. అల్పపీడనానికి అనుబంధంగా ఉపరితల ద్రోణి కూడా ఏర్పడింది. రాగల 24 గంటల్లో ఒడిశా, ఉత్తర ఆంధ్రప్రదేశ్ తీరాలకు చేరుకోబోతోంది. అల్పపీడనం కారణంగా గంటకు 40 నుంచి 50 కిలోమీటర్ల వేగంతో గాలులు వీచే అవకాశం ఉందని, ఈ ప్రభావం వల్ల రానున్న 48 గంటల్లో ఉత్తరాంధ్ర జిల్లాలతో పాటు తూర్పుగోదావరి జిల్లాలో భారీగా వర్షాలు పడే అవకాశం ఉందని వాతావరణ కేంద్రం ప్రకటించింది. ఉపరితల ఆవర్తనం సగటు సముద్ర మట్టానికి 5.8 కిలోమీటర్లు వంగి ఉండడం కారణంగా భారీగా ఏపీ రాష్ట్ర వ్యాప్తంగా వర్షాలు పడబోతున్నట్లుగా వాతావరణ కేంద్ర అధికారులు తెలిపారు. ఇప్పటికే ఆంధ్రప్రదేశ్ రాష్ట్ర వ్యాప్తంగా భారీగా వర్షాలు పడుతున్నాయి. అక్కడక్కడ ఒక మోస్తరు వర్షాలు పడుతున్నాయి. అయితే ఈ ప్రభావం వల్ల రానున్న 48 గంటల్లో ఉరుములు మెరుపులతో కూడినటువంటి భారీ వర్షాలు పడతాయని శ్రీకాకుళం, విజయనగరం, విశాఖపట్నం, తూర్పు గోదావరి జిల్లాలతో పాటు దక్షిణ కోస్తాంధ్ర, రాయలసీమ ప్రాంతాల్లో భారీగా నుంచి ఒక మోస్తరు వర్షాలు పడే అవకాశం ఉందని వాతావరణ శాఖ ప్రకటించింది. అదేవిధంగా ఏపీ రాష్ట్ర ప్రభుత్వం కూడా ప్రజలందరూ జాగ్రత్తగా ఉండాలని రెడ్ అలర్ట్ విధించి హెచ్చరికలు కూడా జారీ చేసింది. ఇది వాళ్ళ ఇంపార్టెంట్ అప్డేట్. వెంటనే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.